މަޖިލިސް 2024، އެސޯސިއޭޓް ސްޕޮންސަރ ފަތަހަ، ސީ ޓްރާންސްޕޯޓް ޕާޓްނަރ އެމްޓީސީސީ، ޓްރެވަލް ޕާޓްނަރ މޯލްޑިވިއަން. މަޖިލިސް 2024، ކުޅުދުއްފުށީ އުތުރު ދާއިރާ. މި ދާއިރާ ވާދަކުރައްވާ ކެންޑިޑޭޓުންނަކީ، ކެންޑިޑޭޓް ނަމްބަރު 1، މުޙައްމަދު ދާވޫދު، ރޯމާ، ހާދާލް ކުޅުދުއްފުށި. ކެންޑިޑޭޓް ނަމްބަރު 2، މުޖުތަބާ އަޙްމަދު، ގުޑްލަކް، ހާދާލް ކުޅުދުއްފުށި. ކެންޑިޑޭޓް ނަމްބަރު 3، ޔާސިރު ޢަބްދުއް ލަތީފް، މިޒާޖް، ހާދާލް ކުޅުދުއްފުށި. އައްސަލާމު ޢަލައިކުމް. މަޖިލިސް ބަހުސް 2024 ޓީވީން ބައްލަވަމުން އަދި ދިވެހިރާއްޖޭގެ އަޑުން އަޑުއައްސަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މަޖިލިސް ބަހުސްގެ ކުޅުދުއްފުށީ އުތުރު ދާއިރާގެ ބަހުސާއެކު މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ޢަބްދުﷲ މުޢާޒް. އަދި ޕީއެސްއެމުން އިންތިޒާމްކޮށްގެން ކުރިއަށް ގެންދާ މަޖިލިސް ބަހުސް މިފަހަރުގެ އެންމެ ބޮޑު އެއް ތަފާތަކީ، އާބާދީ ބޮޑު ސަރަހައްދުތަކުގެ ތެރެއިން އެ ދާއިރާތަކުގަ ބަހުސް ކުރިއަށް ގެންދިޔުން. މި ފުރުސަތުގެ ތެރެއިން އެންމެ ފުރަތަމަ ބަހުސް އަތޮޅު ތެރެއިން ކުރިއަށް ގެންދިޔުމުގެ ފުރުސަތު ލިބިގެން މިދިޔައީ ކުޅުދުއްފުށި ސިޓީއަށް. އަދި މިއީ މި ބަހުސްގެ އަތޮޅު ތެރޭގެ ފުރަތަމަ ބަހުސް މެ. މިކަމަށްޓަކާ ޕީއެސްއެމްގެ ނަމުގަ ކުޅުދުއްފުށި ސިޓީގެ ހުރިހާ ރައްޔިތުންނަށް މަރުޙަބާ ދަންނަވަން. އަދި މި ފުރުސަތު ޕީއެސްއެމްއަށް ދެއްވީތީވެ ޝުކުރު ދަންނަވަން. އަދި ޕީއެސްއެމުން އިންތިޒާމްކޮށްގެން މިފަދަ ބަހުސްއެއް ކުރިއަށް ގެންދިޔުމުގެ އެންމެ ބޮޑު އެއް ބޭނުމަކީ، ރައްޔިތުންގެ މަންދޫބުންގެ ގޮތުގަ ރައްޔިތުންގެ މަޖިލީހުގަ އެ ރައްޔިތުން ތަމްސީލް ކުރުމަށް ކުރިމަތިލައްވާ ކެންޑިޑޭޓުންނަކީ ކޮބައިކަމާ އަދި ކެންޑިޑޭޓުން ގެންގުޅުއްވާ ސިޔާސަތާ ތަޞައްވުރަކީ ކޮބައިކަން ރައްޔިތުންނަށް ހާމަކޮށްދިނުން. މީގެ އިތުރުން މަޖިލީހުގަ ކުރިމަތިލައްވާ ކެންޑިޑޭޓުންނަށް އެ ކެންޑިޑޭޓުންގެ ސިޔާސަތުތަކާ އެ ކެންޑިޑޭޓުން އިންތިޚާބު ކުރަންވީ ސަބަބު ރައްޔިތުންނަށް ވިދާޅުވެ ދެއްވުމުގެ ފުރުސަތު ފަހިކޮށްދިނުމަކީވެސް މި ބަހުސް ބޭއްވުމުގެ މައިގަނޑު އެއް ސަބަބު. އާދެ، މި ބަހުސްއަށް އަޅުމެން އެރުވި ދައުވަތު ގަބޫލުފުޅު ކުރައްވާ ތިން ކެންޑިޑޭޓުން ވެސް މި ބަހުސްގަ ބައިވެވަޑައިގަތުމަކީ އަޅުމެންނަށް ލިބުނު ވަރަށް ބޮޑު އުފަލެއް. އަދި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ތިން ކެންޑިޑޭޓުންނަށް ވެސް. އާދެ، ބަހުސް ކުރިއަށް ދާނެ ގޮތް އަޅުގަނޑު ދަންނަވާލާނީ. މި ބަހުސް އަޅުގަނޑު ކުރިއަށް ގެންދާނީ މައިގަނޑު ދެ ބަޔަކަށް ބަހާލައިގެން. މިގޮތުން ފުރަތަމަ ބުރުގަ ތައާރަފްވެ ވަޑައިގަތުމުގެ ފުރުސަތު އަޅުގަނޑު ކޮންމެ ކެންޑިޑޭޓަކަށް ވެސް އަރުވާނަން. އެއަށް ފަހުގަ ތިން ސުވާލު ކޮންމެ ކެންޑިޑޭޓަކަށް ވެސް އަޅުގަނޑު ދަންނަވާލާނަން. މި ކޮންމެ ފުރުސަތެއްގަ ވެސް ކޮންމެ ބޭފުޅަކަށް ވެސް ވާހަކަފުޅު ދައްކަވަން ލިބިވަޑައިގަންނަވާނީ 1 މިނެޓުގެ ވަގުތެއް. ދެވަނަ ބުރުގަ އަޅުގަނޑު ދަންނަވާލާނީ ތިން ސުވާލެއް، ކޮންމެ ސުވާލެއް ޖަވާބު ދެއްވުމަށް ވެސް ހަމަ ތިބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާނީ 1 މިނެޓުގެ ވަގުތުކޮޅެއް. ދެން ދެވަނަ ބުރުގެ ސުވާލުތަކަކީ އަޅުމެން އެސްއެމްއެސް ކުރުމަށް ހުޅުވާލި ފުރުސަތުގެ ތެރެއިން ދާއިރާގެ ރައްޔިތުން ފޮނުއްވާފައިވާ ސުވާލުތަކެއް. އަޅުގަނޑުގެ ވާތް ފަރާތުގަ މިހިރަ ގޮޅިން ސުވާލުތަކެއް ނެގުމަށް ފަހުގަ ގުރުއަތުން ނެގޭ ސުވާލުތަކެއް ނުވަތަ އަޅުގަނޑަށް ނެގޭ ސުވާލުތަކެއް ތިބޭފުޅުންނަށް އަމާޒުކޮށްލަމުން އަޅުގަނޑު ގެންދާނެ. އެއަށް ފަހުގަ ފަހުބަސް ވިދާޅުވުމުގެ ފުރުސަތު ތިބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާނެ. ފަހުބަސް ވިދާޅުވުމުގެ ފުރުސަތަކީ ދޮޅު މިނެޓުގެ ވަގުތެއް. އާދެ، ކޮންމެ ސުވާލަކަށް ޖަވާބު ދެއްވަމުން ގެންދަވާއިރު ވެސް ވަގުތު ކުރިއަށް ދާގޮތް ތިބޭފުޅުންގެ ކުރިފުޅުމަތީގަ ހުރި ސްކްރީނުން ފެނިވަޑައިގަންނަވާނެ. ވަގުތު ހަމަވުމަށް 10 ސިކުންތަށް ވުމުން އެކަން ރަތްކުރާއިން ފާހަގަވާނެ. އަދި ވަގުތު ހަމަވުމުން ތިބޭފުޅުންގެ މައިކުތަކުން އަޑު ކަނޑާލެވޭނެ ވާހަކަ ދަންނަވަން. އަދި ސުވާލުގެ ޖަވާބު ކުރިއަށް ގެންދަވާއިރުގަ ވާހަކަފުޅު ނިންމަވާ ލެއްވި ކަމަށް އިޝާރާތް ކުރައްވައިފިނަމަ، އެއީ ވަގުތު ހަމަ ނުވިނަމަވެސް، އަޅުގަނޑު އަނެއް ކެންޑިޑޭޓަށް ސުވާލު އަމާޒުކުރަމުން ގެންދާނަން. އެހެންވީމަ، ތިބޭފުޅުން ވަގުތަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވައިގެން ޖަވާބުތައް ކުރިއަށް ގެންދެވުމަށް އަޅުގަނޑު ހަނދުމަފުޅުކޮށް އަރުވަން. އަދި އަޅުގަނޑު ސުވާލުތައް ފުރަތަމަ އަމާޒުކުރަމުން ގެންދާނީ ނުވަތަ ދަންނަވާލަމުން ދާނީ، އިލެކްޝަންސް ކޮމިޝަނުން ތިބޭފުޅުންގެ ކެންޑިޑޭޓް ނަންބަރު ތަރުތީބު ކުރައްވާފައިވާ ތަރުތީބުން. އެހެންވީމަ ފުރަތަމަ ތައާރަފްވެ ވަޑައިގަތުމުގެ ފުރުސަތު ކެންޑިޑޭޓް ނަންބަރު 1ކަށް ދެއްވުމަށްފަހު އެ ތަރުތީބުން ކުރިއަށް ދާނެ. އެއަށްފަހުގަ ފުރަތަމަ ބުރުގެ ފުރަތަމަ ސުވާލު އަޅުގަނޑު ކެންޑިޑޭޓް ނަންބަރު 2އަކުން ފަށާނެ. މިފަދަ ތަރުތީބުން އަޅުގަނޑު ހުރިހާ ސުވާލެއް އަމާޒުކުރަމުން ގެންދާނެ. އަދި އެންމެ ފަހު ފުރުސަތުގަ ބޭފުޅުންނަށް ވާހަކަފުޅު ދެއްކުމުގެ ފުރުސަތު އަޅުގަނޑު އަރުވާނީ މި ބަހުސް ފެށުމުގެ ކުރިން ކެންޑިޑޭޓުންގެ މެދުގަ ނެގުނު ގުރުއަތުގެ ތަރުތީބު. އަދި މިހާ ހިސާބުން އަޅުގަނޑު ފުރަތަމަ ބުރު ކުރިއަށް ގެންދާނަން. އެންމެ ފުރަތަމަ ބުރުގަ މި ކުރިއަށް ގެންދަނީ ތައާރަފްވެ ވަޑައިގަތުމުގެ ފުރުސަތު. އެގޮތުން ތައާރަފްވެ ވަޑައިގަތުމަށްޓަކާ ތިޔަ ކެންޑިޑޭޓުގެ ކުރު ތައާރަފަކީ ކޮބައިތޯ، އަދި ތިޔަ ދާއިރާއަށް ވާދަކުރައްވާ ހުރިހާ ކެންޑިޑޭޓުންގެ ތެރެއިން ތިޔަ ކެންޑިޑޭޓު އިންތިޚާބު ކުރަންވީ ކީއްވެގެންތޯ؟ ކެންޑިޑޭޓް ނަމްބަރު 1. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وأصحابه أجمعين. އަޅުގަނޑަކީ ކުޅުދުއްފުށި ސިޓީ ރޯމާ މުޙައްމަދު ދާއޫދު. އަޅުގަނޑަކީ ކުޅުދުއްފުށި ސިޓީގެ އުތުރު ދާއިރާގެ ރައްޔިތުން އިންތިޚާބު ކުރި ކައުންސިލް މެމްބަރ. އަދި ކައުންސިލް މެމްބަރަކަށް އިންތިޚާބު ކުރިން އަޅުގަނޑު މަސައްކަތް ކުރީ މޯލްޑިވްސް އިމިގްރޭޝަންގަ. މޯލްޑިވްސް އިމިގްރޭޝަންގަ އަޅުގަނޑު މަސައްކަތް ކުރިއިރު، އަޅުގަނޑު ވާނީ މި ސިޓީއަށް އެ ޚިދުމަތުގެ ތެރެއިން ވަރަށް ގިނަ ޚިދުމަތްތައް ތައާރަފް ކުރުމަށް މަސައްކަތް ކޮށްފަ. މީގެ އިތުރުން ފާއިތުވި 20 އަހަރު ދުވަހު ތެރޭގަ އަޅުގަނޑު ވާނީ އިޖްތިމާޢީ ގޮތުންނާ އަދި ކުޅިވަރުގެ ގޮތުން މި ސިޓީއަށް ރަން ވަނަތަކެއް އަދި ފަޚުރުވެރިވާ ފަދަ ކާމިޔާބުތަކެއް ހޯދާދިނުމަށް މަސައްކަތް ކުރުމާއެކީ، އަދި ސިޔާސީ ގޮތުން މި ސިޓީއަށް ހެޔޮ ބަދަލެއް ގެނައުމަށްޓަކާ ސިޓީގެ އިންތިޚާބުވި އެކި އެކި ބޭފުޅުންނާއެކު ގިނަ މަސައްކަތްތަކެއް ކޮށްފަ. އެހެން ނަމަވެސް، އުއްމީދީ ބަދަލުތަކެއް ނައުމުން އަޅުގަނޑު މި މަގާމަށް ކުރިމަތިލާން މި ހިތުނިޔަށް ގަތީ. އަދި އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނަން، އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވައިފި ނަމަ، ގާނޫނު ހަދާ މަޖިލީހުގެ ތެރެއިން ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2. بسم الله الرحمن الرحيم. ޙަމްދު ސަނާޔާ ތައުރީފު ޙައްޤުވެގެންވަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމާ ބަރަކާތް ލެއްވުމުގެ އެދި ދުޢާ ކުރަނީ، މުއުމިނުންނާ މުނާފިޤުން އަޅުގަނޑުމެންނަށް ވަކިކޮށްދެވުމުގަ ސާބިތުކަމާއެއްކޮށް ދެމި ހުރުމަށް ފަހުގަ، މި ދުނިޔެއާ ވަކިވެގެން ގޮސްވާ އުއްމީ އަމާ ޚަލީލް މުޙައްމަދު ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، މި ޞަލަވާތުގެ އިތުރު އެކަލޭގެފާނުގެ އިތުރު އާއިލާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އަޅުގަނޑަކީ ހދ. ކުޅުދުއްފުށީ އުއްލަހުގެ މުޞްޠަފާ އަޙްމަދު. އަޅުގަނޑު ސިޔާސީ މަސައްކަތް ފެށީވެސް ޕީޕީއެމް، ޕީއެންސީއާ އެކުގަ. ނަމަވެސް، ގައުމަށް ކަންތައްތައް ވެގެން މި ދިޔަ ގޮތުން އަޅުގަނޑުމެން މިހާރު އަނެއްކާވެސް މިއޮތީ އިތުރު ވިސްނުމަކާ އެއްކޮށް ދާންޖެހިފަ ކަމަށް ވާތީވީމަ، ރައީސް ޢަބްދުﷲ ޔާމީން ޢަބްދުލް ޤައްޔޫމްގެ ތާއީދާ އެއްކޮށް އަމިއްލަ ގޮތުން މިފަހަރު ކުޅުދުއްފުށި ސިޓީ އުތުރު ދާއިރާއަށް ކުރިމަތިލާން މި ގަސްތުކުރީ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 3. بسم الله الرحمن الرحيم. ކުޅުދުއްފުށީގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން އަދި ދުރާ ގާތުން މި ބަހުސް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ދިވެހި ލޮބުވެތި ރައްޔިތުން، السلام عليكم ورحمة الله وبركاته. މިއަދު އަޅުގަނޑުމެން މި ހުއްޓި ހުރީ 2023، 2026 ވަނަ އަހަރު ރައްޔިތުންގެ މަޖިލީހަށް މެމްބަރަކު އައްޔަން ކުރުމަށް އޮތް އިންތިހާބު. މިއަދު އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ވަނީ، 2019ގަ އަޅުގަނޑުމެން ކުރި މަސައްކަތް ހުއްޓާ ނުލާ، އަދި މި ރަށް ފެށުނީންސުރެ ކާބަފައިން މި ރަށުގަ އިޖްތިމާޢީ އަދި އިޤްތިޞާދެއް ބިނާ ކުރުމަށްޓަކާ ކުރަމުން އައި މަސައްކަތް ހުއްޓާ ނުލާ ކުރިއަށް ގެންދިއުމަށްޓަކާ އަޅުގަނޑު ކުރިމަތިލާން މިހިރީ. އަޅުގަނޑު ކުރިމަތިލާގެން މިހުރީ ތިބޭފުޅުންނަށް މި ރަށުގެ ރައްޔިތުންނަށް ލިބިފައިވާ އަސާސީ ހައްގުތައް ކަށަވަރު ކުރުމަށްޓަކާ. އަޅުގަނޑު ކުރިމަތިލާގެން މިހުރީ ގާނޫނީ އިމުގެ ތެރެއިން މި ރަށުގެ އިޤްތިޞާދު ފުޅާކުރަން. އަޅުގަނޑު ކުރިމަތިލާގެން މިހުރީ ގާނޫނީ އިމުގެ ޝުކުރިއްޔާ. ތައާރަފްވެ ވަޑައިގަތުމުގެ ފުރުސަތު ތިން ކެންޑިޑޭޓުންނަށް ވެސް އަރުވާ މި ނިމުނީ. މިހާ ހިސާބުން ފުރަތަމަ ބުރުގެ ފުރަތަމަ ސުވާލާގެން ކުރިއަށް ދާނަން. ސުވާލުތަކާއި ކުރިއަށް ދިއުމުގެ ކުރިން އަދިވެސް އެއްފަހަރު ދަންނަވާލާނަން. އަޅުގަނޑު އެންމެ ފަހަރަކު ސުވާލު ދަންނަވާލާނީ. އެއްވެސް ސުވާލެއް އަޅުގަނޑު ތަކުރާރު ނުކުރާނެ ވާހަކަ. ފުރަތަމަ ސުވާލު. ކުޅުދުއްފުށި ރަސްމީ ސިޓީއެއްގެ ގޮތުގަ ހިނގާތާ އެތައް ދުވަހެއް ވީއިރު އަދިވެސް ފުރިހަމަ ސިޓީއަކުން ލިބެންޖެހޭ އެތައް ޚިދުމަތެއް ނުލިބޭ. މީ ރައްޔިތުންގެ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް. މި މައްސަލަ ހައްލުކުރަން މަޖިލީހުގެ ނިޒާމުގެ ތެރެއިން ކުރެވޭނީ ކޮން ކަމެއްތޯ؟ ކެންޑިޑޭޓް ނަމްބަރު 2. އާދެ، މިހާ ހިސާބަށް އައިރުގަ އަޅުގަނޑު ވެސް ހަމަ ސުވާލު އުފެދޭ ކަމެއް. ގިނަ ރައްޔިތުންތަކެއް އަހަމުންދާ ސުވާލެއް. ރައްޔިތުންގެ މަޖިލީހުގަ މިދިޔަ 5 އަހަރު ތެރޭގަ އަޅުގަނޑުމެން އެމްޑީޕީއަށް ދީގެން ތިބެއްޖާ، އަޅުގަނޑުމެންނަށް މިއަދުވެސް މި ފެންނަނީ ހަމަ ދެ ޕާޓީއަކުން ނުކުމެ ތިބި ކަމަށް ވިޔަސް، އެއް ފިކުރެއްގެ ދެ މީހަކު ނުކުމެ ތިބިތަން. ހަގީގަތަކީ ފަނާ ކުރަނިވި ފިކުރާ ބިނާ ކުރަނިވި ފިކުރުގެ ތަފާތު. އެހެންވީމަ ކުޅުދުއްފުށި ސިޓީގެ ހާއްސަކޮށް މި އުތުރު ދާއިރާއަށް ބޭނުންވަނީ މި ފިކުރު އަޅުގަނޑަށް ހީވަނީ ބަދަލުކޮށްލަން. އެހެންވީމަ އެމްޑީޕީ ފިކުރު ނޫން ފިކުރެއްގެ މީހަކު މި ކުޅުދުއްފުށި ސިޓީގެ އުތުރު ދާއިރާއަށް ނުކުމެއްޖެ ކަމަށް ވަންޏާ، އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި ކުޅުދުއްފުށި ސިޓީ، ސިޓީއެއްގެ އަސްލު ދަރަޖައަށް ގެންގޮސްދެވޭނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭތީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 3. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެހެން އެއްވެސް ކެންޑިޑޭޓަކަށް އަޅުގަނޑަކަށް ނުފެނޭ ދިވެހިރާއްޖެ ލާމަރުކަޒުކޮށް ހިންގުމުގެ އުސޫލެއް އަދި އެއްވެސް އަސާސެއް ގެންގުޅޭތަނެއް. ކުރިއަށް 18 ވަނަ މަޖިލީހުގަ ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެންގެ ލާމަރުކަޒީ ގާނޫނު ފަސް ފަހަރަކަށް، ފަސް ފަހަރަކަށް ކޮށާ ކުދިކޮށް އުލުބޭންދިތަން ފެނިގެން ދާނެ. އެހެނެއް ނޫން، މިދިޔަ މަޖިލީހުގަ އަޅުގަނޑުމެން އެމްޑީޕީގެ ސުޕަ މެޖޯރިޓީ ލާމަރުކަޒީ ގާނޫނަށް 241 އިސްލާހު ގެނެސް މި ރަށް ސިޓީއަކަށް ހެދި. ރަނގަޅު، އަޅުގަނޑުމެން ބޭނުންވާ ހުރިހާ ކަމެއް ނުވޭ، އަދި ގާތަށްވެސް ނުވޭ. އަޅުގަނޑުގެ ބިރަކީ ކުރިއަށް އޮތް ތަނުގަ މި މަޖިލިސް އަނެއްކާވެސް މި ސަރުކާރު ޕީއެންސީއަށް ލިބިއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ މި ލާމަރުކަޒީ ގާނޫނު އެކޮޅުން އަނެއްކޮޅަށް އޮޅާލާ، މިއަދު އަޅުގަނޑުމެންނަށް ފިރުކެން ފެށިފަވާ މިވާ މަސައްކަތް އަނެއްކާ ހުއްޓާލަން ޖެހޭނެކަން. އަޅުގަނޑުގެ އެދުމަކީ މި ލާމަރުކަޒީ ގާނޫނު ދިވެހިރާއްޖެ ލާމަރުކަޒުކޮށް ހިންގުމަށްޓަކާ ތިބޭފުޅުން އަޅުގަނޑަށް ކެންޑިޑޭޓް ނަމްބަރު 3އަކަށް ވޯޓު ދެއްވާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 1. ކުޅުދުއްފުއްޓަށް ސިޓީއެއްގެ ދަރަޖަ ލިބުނު ފަހުން މިހާރު 4 އަހަރު ވެއްޖެ. ކުޅުދުއްފުއްޓަށް ސިޓީއެއްގެ ދަރަޖަ ލިބިފަ އޮތީ ނަމެއްގަ. ފާއިތުވި ސަރުކާރުގަ ވަނީ ވަރަށް ބޮޑަށް މި ސިޓީއަށް އިހުމާލުވެފަ. އަޅުގަނޑު އެގޮތުން ސިއްހީ ނިޒާމާ، އިޖްތިމާއީ ގޮތުންނާ އަދި ސިއްހީ ގޮތުން ވަރަށް ގިނަ ގޮންޖެހުންތައް މި ސިޓީއަށް ކުރިމަތިވެފަވޭ. އަދި އަޅުގަނޑުމެން މި ސިޓީން ލިބިދޭންޖެހޭ ހިދުމަތްތައް ގާނޫނަކުން ފޯރުކޮށްދިނުމަށްޓަކާ ވަރަށް ގިނަ ގޮންޖެހުންތައް ދިމާވި. އަޅުގަނޑު ގަބޫލުކުރަނީ ސިޓީއެއްގެ ދަރަޖަ ދޭއިރު ސިޓީގަ ވަރަށް ގިނަ ކަންކަން ހުންނަންޖެހޭ. ސިޓީގެ މަގުތައް ހުންނަންޖެހޭނީ ޒަމާނީ ފެންވަރަކަށޭ ހެދިފަ. ސިޓީގެ އިޤްތިޞާދީ ބަނދަރު އޮންނަންޖެހޭނީ ތަރައްގީވެފައޭ. ސިޓީގަ ތަރައްގީ ކުރަންޖެހޭ ހޮސްޕިޓާ އޮންނަންޖެހޭނީ ޓާޝަރީ ފެންވަރުގައޭ. އާދެ، މީގެން އެއްވެސް ކަމެއް ނިމިދިޔަ ސަރުކާރުގަ ވެފަނެއް. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ސިޓީން މި ސަރުކާރުން ވަކި ހާއްސަ ކަމެއް ދީގެން އާ މިނިސްޓްރީއެއް އުފައްދާފަ ވަނީ މިފަދަ ގޮންޖެހުންތަކަށް އިސްލާހެއް ގެނެސްދިނުމަށްޓަކާ. އަދި ޝުކުރިއްޔާ. ފުރަތަމަ ބުރުގެ ފުރަތަމަ ސުވާލު މި ނިމުނީ. މިހާ ހިސާބުން ދެވަނަ ސުވާލު ދަންނަވާލާނަން. އިޤްތިޞާދީ ރޮނގުން ބަލާއިރު، ތިޔަ ދާއިރާގަ އޮތް އެންމެ ބޮޑު އެއް މައްސަލައަކީ ރާއްޖޭގަ އެންމެ ފުޅާ ދާއިރާއެއްގަ ކުރާ ރަށު ފަތުރުވެރިކަން. އަދި ފަތުރުވެރިކަން ވެސް މި ސަރަހައްދުގަ ވެސް ނެތުން. މަޖިލީހުގެ ތެރެއިން މިކަން ހައްލު ކުރަން ކުރެވޭނެ ކަމަކީ ކޮބައިތޯ؟ ޝުކުރިއްޔާ. ދިވެހިރާއްޖޭގެ އުތުރުގަ ބޮޑު ތިލަދުންމަތީގަ ފަތުރުވެރިކަން ނެތުމަކީ މި ސަރަހައްދުގެ އެންމެ ރައްޔިތުންގެ ކަންބޮޑުވުމެއް. ހަގީގަތަކީ އަޅުގަނޑުމެން ގަބޫލު ކުރަން ފެންނަން އޮތް ހަގީގަތަކީ ހަނިމާދޫ އެއާޕޯޓަކީ މި ސަރަހައްދުގެ ފަތުރުވެރިކަމާ އެންމެ ބޮޑަށް ގުޅިފަ އޮތް އެއާޕޯޓު ކަން. މިދިޔަ 37 އަހަރުގެ ތެރޭގަ އެއްވެސް ސަރުކާރަކުން އެކަން ކުރަން ބޭނުން ނުވި. އެހެން ނަމަވެސް، މިދިޔަ މަޖިލީހުގަ މި ބޮޑު ތިލަދުންމަތީގެ 14 މެމްބަރުން ސޮއިކޮށް ރައީސަށް ސިޓީ ލިޔެ އެ ކަންތައް މިއަދު އެދަނީ ކުރެވެމުން. އަޅު ދަންނަވާލަން ބައެއް ބޭފުޅުން ފާހަގަކޮށްދެއްވާނެ ކީއްވެގެންތޯ މިދިޔަ 5 އަހަރު ވެސް ނުވީ. ނޫން. މި ދަނީ އެ މަސައްކަތް ކުރެވެމުން. އަޅުގަނޑުމެންނަށް މި މަސައްކަތް ކުރެވޭ ނަމަ ކުރިއަށް އޮތް 5 އަހަރުގެ ތެރޭގަ ރިސޯޓް ފެންނަން ފަށާނެ. މިއަދު ހަގީގަތަކީ، މިއަދު މާލޭގެ އެއާޕޯޓު ތަރައްގީ ކުރެވިގެން ރާއްޖޭގެ އެކި އެކި ކަންކޮޅުތަކުގަ ޓޫރިޒަމް ތަރައްގީ ކުރެވެން ނެތްކަން. އަޅުގަނޑު މި ދަންނަވަނީ ޓޫރިޒަމަށްޓަކާ ކެންޑިޑޭޓް ނަމްބަރ 3އަކަށް ވޯޓު ދެއްވާށޭ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރ 1. ޝުކުރިއްޔާ. ހދ. އަތޮޅަށް ޓޫރިޒަމް ގެނައުމަކީ، ބޮޑު ތިލަދުންމައްޗަށް ޓޫރިޒަމް ގެނައުމަކީ ކޮންމެ އިންތިހާބާ ދިމާކޮށް ރިޔާސީ ވައުދެއް. އަދި މަޖިލީހުގެ މެމްބަރުންގެ ވެސް ވަރަށް ބޮޑު ވައުދެއް. އެހެން ނަމަވެސް، މި ވައުދު ވެގެން ގޮސްފަ ވަނީ ބިލާހަކަށް. ފާއިތުވި ދުރު ތާރީހުގަ 50 އަހަރު ވެގެން ދިޔައީ ހދ. އަތޮޅަށް އެދެވޭ ވަރެއްގެ ފަތުރުވެރިކަމެއް އައިސްފަ ނެތި. އަޅުގަނޑު ގާނޫނުގެ ތެރެއިން ފަތުރުވެރިކަމަށް މަގު ފަހިކުރުމުގެ ގޮތުން ޓީޖީއެސްޓީ ބިލު ކަނޑާލުމަށް ވަކާލާތު ކުރާނެ. އެއާ އެކު ޓީޖީއެސްޓީ ބިލު ދިގު މުއްދަތަކަށް ޑިސްކައުންޓަކާ އެއްކޮށް ފަތުރުވެރިކަމުގެ ސިނާއަތުގަ ނިކުންނަ ފަރާތްތަކަށް ދެވޭނެ ގޮތެއް މަގުފަހިކޮށްދޭނަން. އަދި ސަރުކާރާ ގުޅިގެން ދަތުރުފަތުރުގެ ނިޒާމަށް މިއާ ބޮޑު ބަދަލާ އެކީގަ ދަތުރުފަތުރުގެ އަގު ހެޔޮކުރަން މަސައްކަތް ކުރާނަން. މިފަދަ ކަންތައްތައް ވެގެން ނޫނީ ކަމުންނެއް މި ސަރަހައްދު ފަތުރުވެރިކަމެއް ނާންނާނެ. އަދި އަޅުގަނޑު އުފާކުރަން މި ސަރަހައްދަށް މި ސަރުކާރުން އީކޯ ޓޫރިޒަމް ތައާރަފް ކުރުމަށް ކޭލަކުނު މިހާރު ވަނީ ނިންމާފަ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2. މި އަޅުގަނޑު ކުރިންވެސް ދެންނެވި ވާހަކަ. މި އުޅެނީ ދެ ފިކުރެއްގަ ހުރި ތަފާތެއް. އަޅުގަނޑުމެން މި ދައްކާ ވާހަކަޔަކީ މިދިޔަ 5 އަހަރުގެ ވާހަކަ ދެން ހުއްޓާލަން ވެއްޖެ. އަޅުގަނޑުމެން ދައްކަނީ މިދިޔަ 5 އަހަރު ނުވި ކަންކަމުގެ ވާހަކައެއް ނޫން. ރަށު ދަރީން މިނިސްޓަރު ކަމުގަ، ރަށު ދަރީން މިނިސްޓްރީގެ ނާއިބު ކަމުގަ، ހަމަ އެގޮތަށް އަޅުގަނޑުމެންގެ ރަށު ދެ ދަރީން އަޅުގަނޑުމެންގެ މެމްބަރު ކަމުގަ، ކައުންސިލުގަ، ސަރުކާރުގަ މުޅި އެމްޑީޕީ އެއްކޮށް އޮތްއިރުގަ ނުވި ކަމެއް ދެން ކިހިނެއްތޯ މި ސަރުކާރުގަ ކުރާނީ؟ މި ސަރުކާރު ގެންނަން ވެސް މަސައްކަތް ކުރީ އަޅުގަނޑު. އަދި ކުރިއަށް އޮތް ތަނުގަ އިރާދަ ކުރެއްވިޔާ މި ސަރުކާރުގެ ތެރެއިން ކުޅުދުއްފުއްޓަށާ މި އަތޮޅަށް ހޯދެން ހުރި ތަރައްގީއަށް ގެންނަން ހުރި ޕްރޮޖެކްޓުތަކާ މި ކަންކަން ގެނެވޭނީ ހަމަ ޔަގީނުންވެސް މި ސަރުކާރު ގަބޫލުކުރާ، މި ސަރުކާރުގެ ސިޔާސަތުތަކަށް ތާއީދު ކުރާ މީހުންނަށް. އިއްޔެ މެންދުރު މި ސަރުކާރުގެ ތެރެއަށް އައިސް ފުންމާލާ މީހަކަށް މި ސަރުކާރުގެ ތެރެއިން ކަންކަން ހޯދުމަކީ ފަސޭހަ ކަމަކަށް ނުވާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މިހާ ހިސާބުން ފުރަތަމަ ބުރުގެ ތިންވަނަ ސުވާލު ދަންނަވާލާނަން. ބޯހިޔާވަހިކަމުގެ މައްސަލަޔަކީ ތިޔަ ދާއިރާއަށް ކުރިމަތިވެފައިވާ އެންމެ ބޮޑު އެއް މައްސަލަ. ބިން ފުރި އިތުރަށް ގޯތި ދިނުމަކީ ދަތި ކަމަކަށް މިވަނީ ވެފަ. މި މައްސަލަ ހައްލުކުރުމަށް މަޖިލީހުގެ ތެރެއިން ކުރެވިދާނެ ކަމަކީ ކޮބައިތޯ؟ ކެންޑިޑޭޓް ނަމްބަރު 1. ޝުކުރިއްޔާ. ކުޅުދުއްފުށި ސިޓީއަށް ދިމާވެފައިވާ އެންމެ ބޮޑު އިޖްތިމާޢީ މައްސަލަޔަކީ ބޯހިޔާވަހިކަން. ފާއިތުވި 5 އަހަރު ދުވަހުވެސް ކުޅުދުއްފުށި ސިޓީއަށް ބޯހިޔާވަހިކަމުގެ އެދެވޭ މަޝްރޫޢެއް މަސައްކަތެއް ކުރެވިފައި ވާތަނެއް ނުފެނޭ. އަދި ފެށިފައިވާ 400 ހައުސިން ޔުނިޓުގެ މަޝްރޫޢަކީ ޓައިމްލައިނާ އެއްގޮތަށްދާ މަސައްކަތެއް ނޫން. އާދެ، އެ ކަން ނުކުރޭވަރު ކޮންޓްރެކްޓަކާ ހަމަ ހަވާލުކޮށްގެން އެ މަސައްކަތް ކުރިއަށްދާތަން އަޅުގަނޑުމެން ފެންނަނީ. އަޅުގަނޑުމެން މި ސަރުކާރުގަ، ރައީސް މުޢިއްޒުގެ ސަރުކާރުގަ ވައުދުވެފައިވާ ގޮތަށް 2000 ހައުސިން ޔުނިޓް ގެނައުމަށް މި ސިޓީއަށް މަސައްކަތް ކުރާނަން. އަދި ހަމަ އެއާއެކު މިހާރު ހުއްޓިފައި އޮތް 400 ހައުސިން ޔުނިޓުގެ މަސައްކަތް އަލުން މުރާޖަޢާކޮށް، އެ މަސައްކަތް ފެށޭނެ ގޮތަކަށް އެ ކޮންޓްރެކްޓަރުންނާ ނުވަތަ އެހެން ބަޔަކާ ވެސް ހަވާލުކޮށްގެން ކުރިއަށް ގެންދެވޭ ގޮތަށް މަގުފަހިކޮށްދޭނަން. އަދި ގާނޫނުގެ ތެރެއިން މި ބޯހިޔާވަހިކަމުގެ ގާނޫނަށް ގެންނަންޖެހޭ އިސްލާހު ގެނެސް، ކޮންމެ ރައްޔިތަކަށް މި ސަރުކާރުން ވައުދުވެފައިވާ ގޮތަށް ބޯހިޔާވަހިކަން ފޯރުކޮށްދިނުމަށް އަޅުގަނޑު މަޖިލީހުގަ ވަކާލާތު ކުރާނަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2. މިދިޔަ 5 އަހަރު ތެރޭގަ އިއުލާނުކުރި 1000 ހައުސިން ޔުނިޓެއް ވެސް ދާދި ފަހުން. އޭގެ ކުރީގަ ފެށި 400 ހައުސިން ޔުނިޓެއްގެ ވާހަކަ މި ދެކެވެނީ. ދެން މިހާރު މި ސަރުކާރުން އިއުލާނުކޮށްފަ އޮތް 2000 ހައުސިން ޔުނިޓާ. އެއްޗެއް އަދި އިއުލާނު ކުރުމަކުން އެކަން ނުވާވަރު ބަޔަކާ ހަވާލު ކުރަން. މިދިޔަ 5 އަހަރު ދުވަހު ކަމެއް ނުވީ ވާހަކަ ދައްކާއިރު އެކަންކަން ބަލަހައްޓަން ވެސް ތިބީ ހަމަ އޭރުގެ އެ ސަރުކާރު ތެރޭގަ ތިބި ބޭފުޅުން. އެބޭބޭފުޅުން ކައުންސިލްގަ ވެސް، އެބޭބޭފުޅުން މަޖިލީހުގަ ވެސް. ކީއްވެތޯ އެކަން ނުވީ؟ ދެން ވަކި އިތުރަށް ކުރެވޭނެ ކަމެއް އޮންނާނެތޯ؟ އެ ފުރުސަތު ދީ އެކަން ތަޖުރިބާ ކޮށްފަ އަޅުގަނޑުމެން މިހާރު މި ތިބި ފެންނަނީ. އެހެންވީމަ، ކުރިއަށް މި އަޅުގަނޑު ކުރިން ވެސް ހަމަ ކުރީ ސުވާލުގަ ވެސް ދެންނެވި ފަދައިން މި ސަރުކާރު ގެންނަން ވެސް މަސައްކަތް ކުރީ އަޅުގަނޑުމެންނޭ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ، ދެން ވެސް އަޅުގަނޑުމެން މި ތިބި ފެންނަނީ މި ސަރުކާރު ތެރެއިން އަޅުގަނޑުމެންގެ ރަށަށް ގެނެވެން ހުރި ބޯހިޔާވަހިކަން އަދި ގާނޫނުތަކަށް މި ގެންނަން ޖެހޭ ބަދަލުތައް، އިސްލާހުތައް ގެނެސްގެން ވެސް ކުރިއަށް ގެންދާށޭ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 3. ބޯހިޔާވަހިކަމުގެ ހައްގަކީ އަސާސީ ހައްގެއް. އެހެންނަމަވެސް، ހަގީގަތަކީ މި ވީހާ ތަނުގަ ދިވެހިރާއްޖޭގެ އެކި އެކި ސަރަހައްދު ތަރައްގީ ކުރުމަކީ ގިނަ ޕާޓީތަކުން ގެންގުޅުނު މަސައްކަތެއް ނޫން، ވިސްނުމެއް ނޫން. މިއަދު އަޅުގަނޑުމެންނަށް ފެންނަން އޮތް ހަގީގަތަކީ، މިރަށުގަ ބޯހިޔާވަހިކަމުގެ މަސައްކަތެއް މިހާ ހިސާބަށް ކުރިއްޔާ ކޮށްފަ އޮތީ ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީކަން. 7 އަހަރުގަ އަޅުގަނޑުމެން ދެކުނީ، 7 އަހަރުގަ އަޅުގަނޑުމެން ދެކުނީ ވެގެން ދިޔަ ގޮތް. މިދިޔަ ދައުރުގަ އަޅުގަނޑުމެން މަސައްކަތްތައް، ކުރީގެ މަސައްކަތްތައް ނިންމާފަ، އިތުރު މަސައްކަތްތައް ފައްޓާފަ، އެތައް މަސައްކަތެއް ކޮށްފަ، މިއަދު މި ފެނިގެން ދަނީ މިރަށުގަ ހުރި ބޯހިޔާވަހިކަން ހުއްޓާލާފަ، ފުށިދިއްގަރު ފަޅު ކިޔާ ރަށެއް ހިއްކާފަ، ދިވެހިރާއްޖޭގެ ހުރިހާ ރައްޔިތުން އެތަނަށް ގެންދިޔުމުގެ މަސައްކަތް މިހާރު ކުރެވެމުން ދާތަން. ރައްޔިތުންނޭ، ބޯހިޔާވަހިކަން ބޭނުން ނަމަ އަޅުގަނޑު ނޫން ޗޮއިސްއެއް ނެތް. ކެންޑިޑޭޓް ނަމްބަރު 3އަކަށް ވޯޓު ދެއްވާ. ޝުކުރިއްޔާ. މިހާ ހިސާބުން ފުރަތަމަ ބުރުގެ ސުވާލުތައް ދަންނަވާ މި ނިމުނީ. ދެން އޮތީ މި ބަހުސްގެ ދެވަނަ ބުރު. ދެވަނަ ބުރުގެ ސުވާލުތަކާއެކު ކުޑަ ވަގުތުކޮޅަކަށް ފަހު ބައްދަލުކޮށްލާނަން. މަޖިލިސް ބަހުސް 2024 ޓީވީން ބައްލަވަމުން އަދި ދިވެހިރާއްޖޭގެ އަޑުން އަޑުއައްސަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަދި މިގަޑީގަ އަޅުގަނޑު ބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދަނީ ކުޅުދުއްފުށީ އުތުރު ދާއިރާގެ ބަހުސް. މި ދާއިރާގަ ތިން ކެންޑިޑޭޓުން ވާދަ ކުރައްވާ. އަދިވެސް އެއްފަހަރު ކެންޑިޑޭޓުންނަށް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ. މިހާ ހިސާބުން މި ބުރުގެ ދެވަނަ ބުރު، މި ބަހުސްގެ ދެވަނަ ބުރު އަޅުގަނޑު ކުރިއަށް ގެންދާނަން. މި ބުރުގަސް އަޅުގަނޑު ތިބޭފުޅުންނަށް ތިން ސުވާލެއް ދަންނަވާލާނަން. މި ބުރުގަ އަޅުގަނޑު ތިބޭފުޅުންނަށް ދަންނަވާލާނީ ތިބޭފުޅުންގެ ދާއިރާގެ ރައްޔިތުން ތިބޭފުޅުންނާ ކުރައްވާ ސުވާލު. އެއީ ދާއިރާގެ ރައްޔިތުން އެސްއެމްއެސްއިން އަޅުގަނޑުމެންނާ ހަމަޔަށް ފޮނުވާދީފައިވާ ސުވާލުތައް. އަޅުގަނޑުގެ ވާތުގަ މިހިރި ފެންނަ ގުޅިން އަޅުގަނޑު ނަގާ ސުވާލުތަކެއް ތިބޭފުޅުންނަށް ދަންނަވާލަމުން ގެންދާނެ. ކޮންމެ ސުވާލަކަށް ވެސް ޖަވާބު ދެއްވުމަށްޓަކާ ތިބޭފުޅުންނަށް މިބުރުގަސް ލިބިވަޑައިގަންނަވާނީ 1 މިނެޓުގެ ވަގުތުކޮޅެއް. ވަގުތު ކުރިއަށްދާގޮތް ސްކްރީނުން ފެނިވަޑައިގަންނަވާނެ. އަޅުގަނޑު ކުރިއަށް ގެންދާނީ ކެންޑިޑޭޓް ނަމްބަރު ހަމަ ތަރުތީބުން މި ފުރަތަމަ ބުރު ނިމުނު ހިސާބުން ފެށިގެން އިނގޭތޯ. މިހާ ހިސާބުން މި ބުރުގެ ފުރަތަމަ ސުވާލަށް ދާން ޖެހިލާނެ. ސުވާލަކީ، މި ދާއިރާގަ އޮތް އެންމެ ބޮޑު އެއް މައްސަލަޔަކީ، ދާއިރާގަ ތިބެގެން ވަޒީފާ އަދާކުރުމުގެ ފުރުސަތު ކުޑަވުމާ، އާމްދަނީ ލިބޭނެ ވަސީލަތްތައް މަދުވުން. މަޖިލީހުގެ ތެރެއިން މިކަން ހައްލު ކުރަން ކުރެވޭނެ ކަމަކީ ކޮބައިތޯ؟ ކެންޑިޑޭޓް ނަމްބަރު 2. އާދެ، މި ދާއިރާއަށް އޮތީ ހަމަ މިދިޔަ 5 އަހަރު ދުވަހުގެ، މިދިޔަ 15 އަހަރު ދުވަހު މި ދާއިރާގަ ހުރި އެމްޕީގެ ޖީބުގަ ވަޒީފާ އޮވެގެން ހިނގާދިޔަ ދާއިރާއެއް. އަޅުގަނޑު ހަމަ ޔަގީނުން ވެސް އެއްވެސް ރައްޔިތެއްގެ ވަޒީފާޔަކަށް އަރައެއް ނުގަންނާނަން. މާތްރަސްކަލާނގެ ވާގިފުޅާއެކު އަޅުގަނޑު މަޖިލީހަށް އިންތިހާބު ކޮށްފި ނަމަ، މި ދާއިރާގެ ވަޒީފާތަކަށް އިތުރަށް ހޯދަން ހުރި ފުރުސަތުތައް ހޯދާ، އަދި ހަމައެއާއެއްކޮށް ޒުވާނުންނަށް ހަމައެކަނި ލާރި ހޯދާ ގޮތަކީ ސަރުކާރުގެ ވަޒީފާ އަދާކޮށްގެން ނޫންކަން، އަމިއްލަ ފައިމައްޗަށް ތެދުވެގެންކަން، އެކަން ސާބިތުކޮށްދޭ ވަރަށް އަޅުގަނޑަށް އިރާދަ ކުރެއްވިޔާ މި ދާއިރާ ކުރިއަށް ގެންގޮސްދޭނަން. އެއީ ގާނޫނަށް އިސްލާހު ގެނެސްގެން ކުރަން ޖެހޭ ކަމެއް ވަންޏާ އެކަން އެގޮތަށް ކޮށްގެން ވެސް ހަމައެކަނި ވަޒީފާ އަދާކޮށްގެން ނޫންކަން ކައިބޮއެ އުޅެން އަޅުގަނޑު އިރާދަ ކުރެއްވިޔާ އެކަން ސާބިތުކޮށްދޭނަން. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 3. މި ރާއްޖޭގަ މަރުކަޒީ ނިޒާމެއް އުފެދިގެން އައީ މީގެ ބައިގަރުނު ކުރިން. މި ކަންތައް ފެށިގެން އައީ އެހާ ހިސާބުން ހަގީގަތުގަ ދަންނަވާ ކަމަކަށް. ދިވެހިރާއްޖޭގެ ހުރިހާ ރިސޯސަސްއެއް، ހުރިހާ ކަމެއް މާލެއާ ހިސާބަށް ޖަމާ ކުރަމުން. މިއަދު އަޅުގަނޑުމެންނަށް މި ފެންނަ ހަގީގަތަކީ ދިވެހިރާއްޖޭގެ ދެކޮޅުގަ ވަޒީފާގެ ފުރުސަތުތައް ނެތް، މާލެ ނޫން ތާކު ވަޒީފާގެ ފުރުސަތުތައް ނެތް، މަޑުމަޑުން ކްރީމް އޮފް ދަ މޯލްޑިވްސް، ރާއްޖޭގެ އެންމެ މޮޅެތި ބޭފުޅުން އެ ސަރަހައްދަށް އެ ގެންދެވެނީ އެހެންވެގެން. އަޅުގަނޑުގެ ނިންމުމަކީ ދިވެހިރާއްޖޭގެ ތަރައްގީގެ ޕްލޭން ގާނޫނީ އޮނިގަނޑެއްގެ ތެރެއަށް އަޅުގަނޑުމެން ފައްތާ މިހާރު މި ހިނގާ މަރުކަޒީ ކުރުން އަޅުގަނޑުމެން ހުއްޓުވާނަން. ހަމައެއާއެކީގަ އިގްތިސޯދު ކުރިއެރުވުން، އިގްތިސޯދީ ކުރިއެރުން އަޅުގަނޑުމެން ގާނޫނީ އިމުގެ ތެރެއިން އަޅުގަނޑުމެން ކަށަވަރު ކުރާނަން. އަޅުގަނޑުމެންގެ އެދުމަކީ މި ތަނުގަ ކަމެއް ކުރަން މި އުޅެނީ އަޅުގަނޑުމެން. އިތުރު އެއްވެސް ޕާޓީއަކުންނެއް ނޫޅޭ. މީ ހަގީގަތް ފެންނަން އޮތް ހަގީގަތް. އަޅުގަނޑުގެ އެދުމަކީ ތިބޭފުޅުން ވިސްނާވަޑައިގެން ތިނަކަށް ވޯޓު ދެއްވުން. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 1. ޝުކުރިއްޔާ. ވަޒީފާ އުފެއްދުމަށް މި ސަރަހައްދަށް އެންމެ ބޮޑަށް ބޭނުންވާ އެއް މަސައްކަތަކީ އިގްތިސޯދީ ބަނދަރުގެ މަސައްކަތް ފުޅާކުރުން. އެ ބަނދަރު ފުޅާކޮށް، އެ ބަނދަރަށް ސީދާ ބޭރުން މުދާ ގެނެސް، އެތަނުގަ ވިޔަފާރިތަކާ ވެއާހައުސްތައް އެޅިގެން، އަދި ހަނިމާދޫ އިންޓަރނޭޝަނަލް އެއާޕޯޓާ ކުޅުދުއްފުށި ސީޕޯޓު ގުޅޭ ހިސާބުން އިގްތިސޯދީ ނާރެހެއް މިތަނުގަ ފްރީ ޓްރޭޑް ޒޯނެއް ގޮތުގަ ތައާރަފް ކުރެވިގެން، އޭރުން ކުޅުދުއްފުއްޓާ ކުމުންދޫއާ އަދި ނޮޅިވަރަމް ވެސް ގުޅިގެން ބޮޑު އިކޮނޮމިކަލީ ރަނގަޅު ހަބެއް މިތަނުގަ ގާއިމްވެގެން ދާނެ. އޭގެ އިތުރުން އީކޯ ޓުއަރިޒަމްއަށް ހޭލަކުނު ފައްކާވެގެން އަންނައިރު ގިނަ ވަޒީފާތަކެއް ހުޅުވިގެން ދާނެ. އަދި މީގެ އިތުރުން މި ސަރުކާރުގެ ތެރެއިން ލޯނުގެ އެހީގެ ދަށުން ގިނަ ވިޔަފާރިތަކެއް އުފެދިގެން، ގިނަ ވަޒީފާތަކެއް އުފެދިގެން ދާނެ. ހަމަ އެއާއެކު މި ސަރުކާރުގެ ވައުދެއް ކަމަށްވާ ސްލިޕްވޭ އެޅިގެން ދާއިރު، އިންޖިނިއަރުންނާ ޓެކްނިކަލް އެހެން މީހުންނަށް ގިނަ ވަޒީފާތަކެއް އުފެދިގެން ދާނެ. މި ސަރުކާރުގެ އެބަހުރި ވަޒީފާ އުފައްދާނެ ގޮތްތަކުގެ ވަރަށް ރީތި މެނިފެސްޓޯއެއް. އެ އެއްޗެހި ބައްލަވާލައްވާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މިހާ ހިސާބުން މިބުރުގެ ދެވަނަ ސުވާލަށް ޖެހިލާނަން. ސުވާލަކީ، ވަކި ޕާޓީއެއްގެ ޓިކެޓުގަ މަޖިލީހުގެ އިންތިޚާބުގަ ވާދަކޮށް، އެ ޕާޓީގެ އާއްމު މެމްބަރުން އެތައް މަސައްކަތެއްކޮށް، ޕާޓީން އެތައް ހޭދައެއްކޮށްގެން މަޖިލީހަށް އިންތިޚާބު ވީމާ، ކުއްލިއަކަށް ހޮވުނު ޕާޓީން ވަކިވެ، އެހެން ޕާޓީއަކާ ގުޅުމަކީ ރާއްޖޭގަ އާއްމު ކަމެއް. މީ ހަމަ އެންމެ ރަނގަޅު ހަމައެއްތޯ ކޮބައިތޯ ދެކެވަޑައިގަންނަވާ ގޮތަކީ؟ ކެންޑިޑޭޓް ނަމްބަރު 3. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެއްކަމަކަށް އަޅުގަނޑު ސަޕޯޓް ކުރަން އެންޓި ޑިފެމޭޝަން ގާނޫނަކަށް. ދެވަނަ ކަމަކަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑުމެން ތެރޭ މީހުން ސިޔާސީ މަސައްކަތަށް ވަންނަ އިރުގަ އަޅުގަނޑުމެން ކަނޑައަޅަން އެބަޖެހޭ، އެމީހާގެ ސިޔާސީ މަސައްކަތަށް ވަންނަ މަގްސަދާ ދިމާވާ ޕާޓީއެއްތޯ. ރަނގަޅު. ދިވެހިރާއްޖޭގެ މިއޮތީ ބޮޑު ދެ ޕާޓީއެއް، ޕީޕީއެމްއާ ޕީއެންސީ. އަޅުގަނޑުމެން ޕީޕީއެމްއާ އެމްޑީޕީއާ، އެމްޑީޕީގެ ތެރެއިން ބަޔަކު އަދި އަޅުގަނޑުމެން އެކުވެގެން އެހެން ޕާޓީއެއް ހެދިން. އެހެންނަމަވެސް މީ އެއް ފިކުރެއް. މިއަދު އަޅުގަނޑު ގަބޫލު ކުރާ ހަގީގަތަކީ ދެންވެސް އަޅުގަނޑުގެ ސިޔާސީ މަސައްކަތު މި ރަށް ތަރައްގީ ކުރުން، މި ކުޅުދުއްފުށި ތަރައްގީ ކުރުން، މި އުތުރު ތަރައްގީ ކުރުން، މި ބޮޑު ތިލަދުންމަތި ކުރިއެރުވުމަށް ހަމައެކަނި ފުރުސަތެއްވެސް، ވިސްނުމެއްވެސް، ވާހަކަދެއްކުމުގެ ޖާގަވެސް އޮތް ޕާޓީއަކީ ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީ ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރ 1. ޝުކުރިއްޔާ. ރައީސުލްޖުމްހޫރިއްޔާ ވެރިކަމަށް އަންނަނީ އެކި ރަށްރަށަށް ގިނަ ވައުދުތަކެއް ވެގެން. އަދި އެ ވައުދުތަކުގެ ހުވަފެންތައް ރައްޔިތުންނަށް ދައްކައިގެން. އެ ވައުދުތައް ފުރިހަމަ ނުވަންޏާ ރައްޔިތުން އަޅުގަނޑުމެންނަށް ވޯޓް ދީފަ ހުރީ ވަކި ޕާޓީއެއް ވެގެނެއް ނޫން. ޖުމްލަކޮށް ހުރިހާ ޕާޓީއެއްގެ އަދި ޕާޓީއެއްގަ ނުހިމެނޭ މެމްބަރުން އަޅުގަނޑުމެން ވޯޓް ދޭ. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް އެ ވައުދުތައް ނުފުއްދާދީ، އަޅުގަނޑުމެންނަށް އާދޭސް ކުރަން ދަންނަވާ އެ ހިސާބަށް ދިޔާމަ ރައްޔިތުންގެ އިހްސާސާ އެއްގޮތަށް އަޅުގަނޑުމެން އެ ސަރުކާރަކުން ވަކިވުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ޖެހޭނެ ކަމެއް. އެހެން ނަމަވެސް އަނބުރާ ދޮގު ހުވަފެންތަކެއް ދައްކައި އެ ޕާޓީން އަނބުރާ ދިޔުމަކީ އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ ކަމެއް ނޫން. އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭނެ އުއްމީދަކާ އެކީގަ، އަޅުގަނޑުމެން ރައްޔިތުން އިންތިހާބު ކުރީ އުއްމީދަކާ އެކީގަ، އަޅުގަނޑުމެން މި ސަރުކާރުގަ އިސްލާމް ދީނާ ސިޔާދަތާ އަދި ޤައުމިއްޔަތު ހިފަހައްޓާ ހިނދަކު އަޅުގަނޑު ޕީއެންސީ ސަރުކާރު ދުލެއް ކޮށެއް ނުލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރ 2. މި ސުވާލަކީ ހަމަ ޔަގީނުންވެސް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އެއްވެސް ޕާޓީއެއްގަ އާއްސަ ރައްޔިތުންގެ ބޮލުގަ ކޮޅުފައިން ޖަހާފަ އަނެއް ޕާޓީއަށް ބަދަލު ކުރުމަކީ އަޅުގަނޑު ގަބޫލު ކުރާ ކަމެއް ނޫން. ހަމަ އެއާއެކު ދަންނަވާ، އަޅުގަނޑަކީ ފެށުނީއްސުރެވެސް ރައީސް އަބްދުﷲ ޔާމީން ފަހަތުގަ ޕީޕީއެމް ޕީއެންސީގަ މަސައްކަތް ކުރި މީހަކީ. ކުރިއަށް އަޅުގަނޑު މިހިރި ނުކުމެ، އަނެއްކާވެސް އަމިއްލަ ގޮތުން މިއަދު ކުރިމަތިލާން ޖެހުނު ކަމުގަ ވިޔަސް ހަމަ ރައީސް ޔާމީނާ އެކުގަ. މާތްކަލާނގެ ވާގިފުޅާ އެއްކޮށް އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތް ކާމިޔާބު ވެއްޖެ ކަމަށް ވާނަމަ، އަޅުގަނޑު ދެމި ހުންނާނީ އަޅުގަނޑު މި ހުރި ފިކުރުގަ. އަޅުގަނޑެއް ހަމަ ޔަގީނުން ވެސް އެހެން ޕާޓީއަކަށް ނުދާނެ. ރައްޔިތުން ގަބޫލު ކުރަންވީ ހަގީގަތަކީ، ގިތެޔޮ އަޅާފި ގުޅިއަކުން އެ އެއްޗެއްގަ ގިތެޔޮ ވަހެއް ކެނޑިގެން ނުދާނެކަން. އެމްޑީޕީގެ ފިކުރު އަޅުގަނޑުމެންގެ ތެރެއަށް އާސިޔަ މިކަން ބަދަލު ކުރަން ޖެހޭ. ޝުކުރިއްޔާ. ތިންވަނަ ސުވާލު. ސުވާލަކީ، އެއްވެސް ހިފެހެއްޓުމެއް ނެތި އާބާދީ އިތުރުވަމުންދާ މިންވަރަށް ރިއާޔަތްކޮށް، މަޖިލީހުގެ ދާއިރާތައް އިތުރުވަމުން ދިޔުމަކީ ރާއްޖެއަށް އެންމެ މަސްލަހަތު ހުރި ގޮތް ކަމަށް ދެކެވަޑައިގަންނަވަންތޯ؟ ކެންޑިޑޭޓް ނަމްބަރު 1. ޝުކުރިއްޔާ. އެއްވެސް ހައްދެއް ނެތް މިންވަރަށް ދާއިރާތައް އިތުރުވެގެން ދިޔުމަކީ އެންމެ ރަނގަޅު ގޮތެއް ނޫން. އަދި އަޅުގަނޑު ތާއީދު ކުރާ ގޮތެއް ވެސް ނޫން. އަޅުގަނޑުމެން ބޭނުންވަނީ ދާއިރާތައް އެއް ހަމަޔަކުން ބެލެހެއްޓޭނެ މެކޭނިޒަމެއް ރަނގަޅަށް ގާނޫނުގެ ތެރެއިން ގެންނަން. އޭގެ ތެރޭގަ ކުޅުދުއްފުށީގެ އާބާދީއާ އަދި ކައިރީގަ ހުރި އެހެން އާބާދީތަކާ ތަފާތުވެދާނެ. އެހެން ނަމަވެސް ކުޅުދުއްފުށީގަ ދެ މެންބަރުން ތިބޭ އިރު، އެ ރަށެއްގަ ކުޅުދުއްފުށީގަ ތިން މެންބަރުން ތިބޭ ވަރަށް، އެ އާބާދީ ވާ ވަރަށް އޮތް ނަމަވެސް، އެ އެއް މެންބަރަކު ހުރެދާނެ. އެކަމަކު އާބާދީގެ މި ނުބައްދަލުވުމަށް މެންބަރުން އޮވުމަކީ އަޅުގަނޑު ތާއީދު ކުރާ ކަމެއް ނޫން. ހަމަ އެއާއެކު މަޖިލީހުގަ މުސާރައިގެ ގޮތުގަ އަޅުގަނޑު ދެކޭ ގޮތުގަ ބެލެންސެއް ހިފެހެއްޓެން ޖެހޭނެ. ހަމަ ފެންނަހާ ގޮތަކަށް އެ އިމްތިޔާޒުތައް ކުނޑާލާ، އެ މުސާރަތައް ބޮޑުކޮށް، މި ހުރިހާ ސަކަރާތެއް ޖަހަން އޮންނަ ޕްލެޓްފޯމެއް ނޫން މަޖިލީހަކީ. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ދާއިރާތައް މަދުކުރެވެން ޖެހޭ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2. އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. ހަމަ އެއާއެކު އަޅުގަނޑު ވެސް ތާއީދު ކުރަން. ގާނޫނަށް ގެންނަން ޖެހޭ ބަދަލުތައް ގެނެސްގެން، އިދާރީ ދާއިރާތައް މިހާރަށްވުރެ ވެސް މަދުކޮށް، ހިންގުމުގެ ނިޒާމު މިއަށްވުރެ ވަރުގަދަ ކުރުން. އެހެންވީމަ އެކަމަށް ކުރަންޖެހޭ މަސައްކަތަކީ ފަންނީ ލަފާދާރުންނާ ވާހަކަ ދައްކައިގެން ކުރަންޖެހޭ ކަމެއް ކަމަށް ވާތީ އެކަން އަޅުގަނޑު ހަމަ ހިއްސާ ކުރަން. ހަމަ އެއާއެއްކޮށް ދަންނަވަން، މަޖިލީހުގެ މެންބަރުންގެ މުސާރަޔަކީ އެބޭފުޅުން އަމިއްލަޔަށް ބޮޑުކޮށް، އަމިއްލަޔަށް ބޭނުންހާ އިރަކު ކުޑަކޮށް، މިކަން މިގޮތަށް ކުރަންޖެހޭނެ ކަމެއް ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ހަމަ އެކައްޗެއް ދަންނަވަން. މި މާތްރަސްކަލާނގެ ވާގިފުޅާ އެއްކޮށް އަޅުގަނޑު މަޖިލީހަށް އިންތިހާބު ވެއްޖެ ނަމަ، އެންމެ ފުރަތަމަ އަޅުގަނޑު ހުށަހަޅާ ބިލުގެ ތެރޭގަ މިކަންކަމަށް ހައްލެއް ހޯދޭނެ ބިލެއް އަޅުގަނޑު ހުށަހަޅާނަން. ކެންޑިޑޭޓް ނަމްބަރު 2އަކަށް ތިޔަބޭފުޅުން ވޯޓު ދެއްވާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 3. މަޖިލީހުގެ މެމްބަރުން ޖަޕާނު މަސްހެން އިތުރުވާ މައްސަލަ. މީ އަޅުގަނޑުމެން ތެރޭގަ ބޮޑު މައްސަލައެއް. އަޅުގަނޑު ދެކޭ ގޮތުގަ މަޖިލީހުގެ މެމްބަރުންގެ އަދަދެއް އެބަ ކަނޑައެޅެން ޖެހޭ. މިހާރު މި އޮންނަ ގޮތަކީ ރަނގަޅު ގޮތެއްކަމުގަ ގަބޫލެއް ނުކުރެވޭ. ދައުލަތް ހިންގުމުގެ ތިން ބާރު ދިވެހި ސަރުކާރަށް، ރައްޔިތު މަޖިލީހާ، ޖުޑިޝިއަރީއަށް އިތުރުވެގެން މިދާ ނިސްބަތް އަޅުގަނޑުމެން ބަލަން އެބަ ޖެހޭ. މިއަދު ފެންނަން އޮތް ހަގީގަތަކީ އަދުގެ ސަރުކާރު ޑެޕިއުޓީ މިނިސްޓަރުންގެ އަދަދުން ދުނިޔޭގެ ރެކޯޑް ހައްދަވައިފި. އަޅުގަނޑު މިދައްކަނީ މަޖިލީހުގެ ވާހަކަ، އަޅުގަނޑު މިދައްކަނީ ސަރުކާރުގެ ވާހަކަ، އަޅުގަނޑު މިދައްކަނީ ޖުޑިޝަރީގެ ވާހަކަ. ދައުލަތް ހިންގުމަށްޓަކާ ދިވެހި ރައްޔިތުންގެ ފައިސާއިން ކުރާ ހަރަދުގެ ވާހަކަ. އަދަދުތައް މަދުކުރަން ޖެހޭ، ގާނޫނުގެ ތެރެއަށް ފައްތަން ޖެހޭ. ދިވެހިރާއްޖޭގަ ވަޒީރުންނާ، ނާއިބު ވަޒީރުންނާ، މަތީ މަގާމުތައް ވަކި އަދަދެއްގަ ހިފެހެއްޓެން ޖެހޭ. މީ އަޅުގަނޑުމެން އަދި ރައީސުލްޖުމްހޫރިއްޔާކަން ކޮންމެ ބޭފުޅަކަށް ދިން ކަމުގަ ވިޔަސް ވަކި ހަމައެއް އުސޫލެއް ނެތި އަޅުގަނޑުމެންގެ ފައިސާ، ޓެކްސް ފައިސާ ބޭނުން ކުރަން ދެވޭ ހުއްދައެއް ކަމެއްގަ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. ޝުކުރިއްޔާ. މިހާ ހިސާބުން ދެވަނަ ބުރުގެ ސުވާލުތައް ވެސް މި ދަންނަވާ ނިމުނީ. މިހާ ހިސާބުން އަޅުގަނޑު ޖެހިލާނީ ފަހު ފުރުސަތު އެރުވުމަށް. އާދެ، މި ފުރުސަތުގަ އަޅުގަނޑު ތިބޭފުޅުންނަށް ފުރުސަތު އަރުވަމުން ދާނީ މި ބަހުސް ފެށުމުގެ ކުރިން ކެންޑިޑޭޓުންގެ މެދުގަ ނެގުނު ގުރުއަތުގެ ތަރުތީބު. މިގޮތުން ފަހު ބަސް ވިދާޅުވުމުގެ ފުރުސަތުގަ ތިބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވާނީ 60 މިނެޓުގެ ވަގުތެއް ފަހު ބަސް ވިދާޅުވުމަށްޓަކާ. މިގޮތުން ފަހު ބަސް ވިދާޅުވުމުގެ ފުރުސަތު މި ތިބޭފުޅުންގެ މެދުގަ ނެގުނު ގުރުއަތުގެ ތަރުތީބުން އެންމެ ފުރަތަމަ މި އަރުވަނީ ކެންޑިޑޭޓް ނަމްބަރު 3އަކަށް. 2019 ވަނަ އަހަރު ސިޔާސީ މަސައްކަތުގެ ތެރެއަށް އަޅުގަނޑު ވަނީ މި ރަށަށްޓަކާ، މި އުތުރަށްޓަކާ، އަޅުގަނޑުމެން ދެކޭ ހުވަފެނެއް ހާސިލް ކުރުމަށްޓަކާ، އަޅުގަނޑުމެން ދެކޭ އުއްމީދެއް ހާސިލް ކުރުމަށްޓަކާ. މިއަދު އޭގެ 5 އަހަރު ފަހުން އަޅުގަނޑު މި ދަންނަވަނީ މި ރަށުގެ ސިޔާސީ ހާލަތު އަޅުގަނޑުމެން ބަދަލުކޮށްފި. ސިޔާސީ ގޮތުން ޒުވާނުންނަށް ކުރިއަށް ދެވޭނެކަން އަޅުގަނޑުމެން ސާބިތު ކޮށްދީފި. ރާއްޖޭގެ ސިޔާސީ މަސްރަހުގަ މި ކުޅުދުއްފުށި މިއަދު ބަބުޅަން ފަށައިފި. މީ ހަގީގަތެއް. ދެން އޮތީ ސިޔާސީ ގޮތުން ނުފޫޒުގަދަ ރަށަކަށް މި ކުޅުދުއްފުށި ހެދުން. 2028ގެ ސަރުކާރުގަ އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެސް އެއް ރައްޔިތަކު ކެބިނެޓުގަ އިންނާނެ. ދެން އޮތީ ތަޖުރިބާއާއެކު މި ކުޅުދުއްފުށީގެ ސިޔާސީ މަސްރަހު އެހެން ހަރުފަތަކަށް ގެނެސްދިނުން. މިފަހަރު މިނިކުންނަނީ ސިޔާސީ މައިދާނުގަ އަންހެނުން ކުރިއަރުވާ ޒުވާނުން އިތުރަށް ކުރިއެރުމަށް. މިފަހަރު މިނިކުންނަނީ ގެދޮރުވެރިކަމުގެ މައްސަލަ ހައްލުކޮށް، ރައްޔިތުންގެ ފުއްދުންތެރިކަން އިތުރުކޮށް، އަދި ދިރިއުޅުމުގެ ހާލަތު ބަދަލުކުރާނެ ގާނޫނީ ފަރުވާ ހޯދުމަށް. މިފަހަރު މިނިކުންނަނީ މަރުކަޒީ ވިސްނުމުގެ ސަރުކާރަކާ ދެކޮޅަށް ތި އެންމެ ބޭފުޅުންނާ އެކީގަ ކެނޑި ނޭޅި މަސައްކަތް ކުރުމަށްޓަކާ. އަޅުގަނޑު ހަމަ ދަންނަވާލަން އެއާ އެކީގަ އަޅުގަނޑު ދޭ ޔަގީންކަމަކީ، ކުރިއެކޭ ވެސް އެއްގޮތަށް މި ރަށަށް، މި އުތުރަށް، ކުޅުދުއްފުއްޓަށް ފައިދާވާ ކޮންމެ ކަމެއްގަ މި ސަރުކާރާ އެކީގަ އަޅުގަނޑަށް ހުންނާނެ. އެހެން އެއާ އެކީގަ އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް ދެކޮޅުވާ ހުރިހާ ކަމަކާ ސާފުކޮށް އަޅުގަނޑު ސަރުކާރާ އެކީގަ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 2. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު ތިޔަ ރައްޔިތުންގެ ކިބައިން މިއަދު އެދެން އޮތީ، މާތްރަސްކަލާނގެ ވާގިފުޅުން އަޅުގަނޑު މި މަގާމަށް އިންތިހާބު ކޮށްދެއްވާފި ކަމަށް ވާނަމަ، އަޅުގަނޑު މި ނުކުތް ފިކުރު ދޫކޮށް، އިތުރު ދިމާލަކަށް ނުދާނެ ކަމުގެ ޔަގީންކަން އެއްކަމަކަށް، ހަމަ އެއާއެއްކޮށް މިހާރު މި ފެންނަމުންދާ ވަޒީފާ ވަކި އާއިލާޔަކަށް ވަކި މީހަކަށް ދޭ ދިނުން އަޅުގަނޑު އެކަން ހުއްޓުވާލާނެކަން. އޭގެ ތެރެއިން އަޅުގަނޑު އަތް ނުބާނާނެކަން. ހަމަ އެއާއެއްކޮށް ޕީޕީއެމް ޕީއެންސީގެ ލޮބުވެތި މެންބަރުންނަށް އަޅުގަނޑު ދޭން މެސެޖަކީ، އަޅުގަނޑު މި ނުކުންނަނީ ހަމަ އަޅުގަނޑުގެ ފިކުރުގައި. އަމިއްލަ ގޮތުން ވާދަ ކުރަން ޖެހުނު ކަމުގަ ވިޔަސް، އެމްޑީޕީގެ މީހަކަށް، ޕީޕީއެމް ޕީއެންސީގެ ފިކުރާ ތަފާތު ފިކުރުގެ މީހަކަށް ޕީޕީއެމް ޕީއެންސީގެ މެންބަރުން ވޯޓު ދީގެން އިންތިހާބު ކުރުމަކީ ފޫނެއް ފަޔަކަށް ފެންފުރުން ފަދަ ކަމެކޭ. އެހެންވީމަ، ރައްޔިތުން ވޯޓު ދިނުމުގެ ކުރީގަ ނިންމަންވީ ރައްޔިތުން ނިންމާ ނިންމުން. އެ ބޮލާލާ ޖަހާފަ ދުވާލު ދެއިރަށް ޕާޓީ ބަދަލުކޮށްގެން ދާ މީހުންނަށް ތޯ ވޯޓު ދޭނީ؟ އަޅުގަނޑުމެންނަށް ފެނިގެން ހިނގައްޖެ މަޖިލީސް ތެރޭގަ އަޅުގަނޑުމެންގެ މެންބަރުން އެއް ޕާޓީން އަނެއް ޕާޓީއަށް ބަދަލު ކުރަމުން ދިޔަ މަންޒަރު. ސިޓީ ކައުންސިލަށް އިންތިހާބު ކުރީމަ އަޅުގަނޑުމެންނަށް ފެނިއްޖެ އެ މަންޒަރު. ހަމަ ކުރިއަށް އޮތްތަނުގަ ވެސް ކަންވެގެން ދާނީ އެގޮތަށްކަން އަޅުގަނޑު ޔަގީން. ނިންމާލުމުގެ ކުރިން ކެންޑިޑޭޓް ނަމްބަރު 2 މުޖްތަބާ އަޙްމަދު އަޅުގަނޑަށް ވޯޓު ދެއްވާ. ޝުކުރިއްޔާ. ކެންޑިޑޭޓް ނަމްބަރު 1. ޝުކުރިއްޔާ. އަޅުގަނޑު މިނިކުތީ މި ސިޓީއަށް ސިޔާސީ ގޮތުން ދިމާވި ލަދުވެތިކަމާ ވީ ފަޟީޙަތް އަދި މި ސިޓީއިން ސިޔާސީ ގޮތުން ގެއްލިފައިވާ އިތުބާރު އަލުން ހޯދުމަށް. އަޅުގަނޑު މިނިކުތީ އުމްރާނީ ގޮތުންނާ އިޖްތިމާޢީ ގޮތުން ވެފައިވާ އިހުމާލު އަޅުގަނޑުމެން ސިޓީއަށް އިތުރަށް ދިޔަ ނުދީ، ދިވެހީންގެ ރާއްޖޭގެ ތަރައްގީގެ ސްޕީޑުގެ އާ ހަރުފަތަކަށް ގެންދިޔުމަށް. ތިބޭފުޅުން އިންތިހާބު ކުރާ މީހަކީ ތިބޭފުޅުންނާ ގާތް، ތިބޭފުޅުންނާ ގުޅޭ، ތިބޭފުޅުން ގުޅީމަ ފޯނު ނެގޭ، ތިބޭފުޅުންނާ އާސް ބައްދަލު ކުރެވޭ މީހަކަށް ވާން ޖެހޭނެ. ތިބޭފުޅުންނާ އެކީގަ މަޝްވަރާ ކުރެވިގެން ބިލްތަކަށް ބަހުސް ކުރެވޭ މީހަކަށް ވާންޖެހޭނެ. އަދި އަޅުގަނޑު ތިބޭފުޅުންނަށް ޔަގީންކަން މިއަރުވަނީ، އަދި އިސްލާމް ދީނާ ސިޔާދަތާ އަދި ކަރާމާތާ ގައުމިއްޔަތަށް ބުރޫ އަރާނެ އެއްވެސް ބިލަކަށް އަޅުގަނޑު ވޯޓެއް ނުދޭނަން. އަދި އަޅުގަނޑަށް ތިބޭފުޅުން މި ފުރުސަތު ދެއްވައިފިނަމަ، ބޯހިޔާވަހިކަން ކަށަވަރުކުރާ ގާނޫނުގެ އޮނިގަނޑަށް ގެންނަންޖެހޭ އިސްލާހުތައް ގެނައުމާ، އިޤްތިޞާދީ ބަނދަރު ހެޔޮ ބަދަލެއް ގެންނަންޖެހޭ އިސްލާހުތަކަށް ގާނޫނީ އިސްލާހު ގެނައުމާ، ކައުންސިލްތަކުގަ އެޅިފައިވާ ޕީއެސްއައިޕީ ޕްރޮޖެކްޓްތައް ހިންގުމަށް 15 މިލިއަންގެ ސީލިންގު ނައްޓާލަން މަސައްކަތް ކުރުމާ، އެއާ އެކީގަ ކައުންސިލްތަކުން ބޮޑެތި ޕްރޮޖެކްޓްތައް މޮނިޓާކޮށް އޭގެ ބަޖެޓު ހާސްގެން ކުރެވޭ ގޮތް ހެދުމުގެ މަސައްކަތްތައް އަޅުގަނޑު ކުރާނަން. އަޅުގަނޑަށް ޕީއެންސީ ޕްރައިމަރީގަ ރައްޔިތުން ކުރި ތާއީދާ ރައްޔިތުން ދިން އަޣުލަބިއްޔަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑުގެ ނަމަކީ މުޙައްމަދު ދާއޫދު، އަޅުގަނޑުގެ ކެންޑިޑޭޓް ނަމްބަރަކީ 1. އެންމެން ވެސް ގޮސް އަޅުގަނޑަށް ވޯޓެއް ދެއްވާ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މިހާ ހިސާބުން ކުޅުދުއްފުށީ އުތުރު ދާއިރާގެ ބަހުސް ނިމުމަކަށް މިއައީ. އަދިވެސް އެއްފަހަރު ތިން ކެންޑިޑޭޓުން އަޅުގަނޑުމެން އެރުވި ދައުވަތު ގަބޫލުފުޅު ކުރައްވާ މި ބަހުސްގަ ބައިވެވަޑައިގެންނެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ތިން ކެންޑިޑޭޓުންނަށް ވެސް ކާމިޔާބީއަށް އެދެން. އާދެ، މިހާ ހިސާބުން ކުޅުދުއްފުށީ އުތުރު ދާއިރާގެ ބަހުސް މި ނިމުނީ. ކުޅުދުއްފުށީގެ މި ހިތްގައިމު މާހައުލުން ތިބޭފުޅުންނާ ހަމަޔަށް ކުޅުދުއްފުށީ އުތުރު ދާއިރާގެ ބަހުސް ގެނެސްދެވުނު ފަދައިން، ކުޅުދުއްފުށީ ދެކުނު ދާއިރާގެ ބަހުސް ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެވޭނެ ކަމަށް މި އުއްމީދު ކުރަނީ. މިގޮތުން ދެން އޮންނާނީ ކުޅުދުއްފުށީ ދެކުނު ދާއިރާގެ ބަހުސް. އެ ބަހުސްއާ އެކު ވެސް ތިބޭފުޅުންނާ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ މިގަޑީގެ ބަހުސް ނިންމާލާފަ ވަކިވެލާނަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އުފާވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.